아이고 아빠랑 아이고 아빠랑 꼬나 또 삐졌나 꼬나 아빠가 미용 한번 하고 나면 둘이 관계가 소원해져가지고 거리 두고 있다 꼬나 아빠는 또 꼬나 아이고 또 우는데 또 꼬나 날라붙어야지 그렇지 뽀뽀도 해주고 꼬나 아빠가 팔빙에 줬나 응 내 딸이 그래 아빠는 어디 있어야 돼 참 꼬나 꼬나 그래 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 꼬나 머리 여기 있어야 돼 그래 그래 쟤도 돈다 돌아 딸래미 왜 이래야지 꼬나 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 일로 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 머리 내 얘기 그렇지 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 요래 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 사랑스럽나 안 사랑스럽나 귀여워 일부러 못 가노 꼬나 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 아가씨 파이리 깜짝 거 São 꼬나 샤넬 오 자 샤넬 오늘 머리 여기 그래 그렇게 누르면 각도가 안 나와 돌게 이놈아 호나 야 이리와 야 아버지 아버지 이리와 호나 굶기만 아빠라 그래 아유 예뻐라 호나 왔다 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 놀러 호나 열러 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 다리 꼬나 꼬나 또 하려고 또 여기 압박한 눈맛을 치고 있어야지 야 꼬나 가 가라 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 몸을 딴 짓불러 꼬나 아빠한테 와 괜히 기지개를 비춰 아빠한테 용서해줘야지 미용 용서해 응? 아유 예뻐라 꼬나 아유 예뻐라 우리 꼬나 예쁘게 만들려고 그러니까네 꼬나는 삐지고 삐지고 꼬리두기 엥 어이 꼬나